నా పేరు వెంకటేశ్వరరావు. మా వైఫ్ పద్మావతి యోగా టీచర్. ఆవిడకి మంగాశేఖర్ గారు వచ్చి ఈ ప్రొడక్ట్స్ గురించి చెప్పారు. అయితే మా ఇంట్లో అందరికీ ప్రాబ్లమ్స్ ఉన్నాయి. ఫస్ట్ మా హస్బెండ్కి హై డయాబెటీస్ ఉంది. నేను ఒక 20 years నుంచి డయాబెటీస్. నేను హై కాఫీ వాడిన 20 days తర్వాత నాకు వచ్చిన రిజల్ట్స్ ఏంటంటే అరికాలం ఉంటారు, వీక్నెస్, బ్లీడింగ్ గమ్స్, హార్ట్ పెయిన్. అది కాకుండా ఒక 28 years నుంచి ఎలర్జీ ఉండేది, తుమ్ములు, అవి కూడా పోయినాయి. చాలా వండర్ఫుల్ ప్రోడక్ట్ ఇది. అలాగే నేను ఒక 2 years నుంచి బ్లాక్ కాఫీ వాడుతున్నాను. దానికి రీజన్ ఏంటంటే ఒక 60 years వాడికి 2 clottings, హార్ట్లో క్లాటింగ్స్ క్లియర్ అయినాయి. 1 box వాడడం వల్ల అప్పటి నుంచి నేను బ్లాక్ కాఫీ వాడడం మొదలుపెట్టాను. మా ఇంట్లో అన్ని ప్రోడక్ట్స్ వాడతాం మేము. మా మనవాడికి కూడా 1 year నుంచి పేపర్స్ వాడడం మొదలుపెట్టాను. నేను ఇప్పుడు నా డైట్ ఏంటంటే మార్నింగ్ బ్లాక్ కాఫీ, ఆఫ్టర్ దట్ 20 ml హైపర్స్, ఈవినింగ్ కూడా అంతే. మళ్ళీ ఈవినింగ్ నైట్ డిన్నర్ వచ్చి ఐస్ క్రీమ్, చాక్లెట్. థ్యాంక్ యూ.